先生，你係書摎這擺名冊得著个，係毋係？ 係，手語講：「哧哧哧，行路疾疾跌，嗄得著人雪梨。」 頭那有磅著無？ 無磅著頭那，毋過規支倒咧个腳就疾咧。 你係倒咧个腳先磅著地，係毋係？ 著。 胸坎、膝肚有磅著無？ 有磅著。 你現時會疾無？ 有一兜仔。 請你手擎起來，定同𠊎望，胸坎會真疾無？ 也好。 你現時頭疾个所在係哪位？ 倒腳。 倒腳這个所在係無？ 無毋著。 人講：「男驚腳腫，女驚頭昏。」你个腳䀴起來腫到真雪梨，𠊎人先共你照電光。 好。 你進前有藥物過敏个情形無？ 無。 有開過刀無？ 嘛無。 了解，請你平平坐下，𠊎先共你个腳固定好勢，電光照了，正過來𠊎望接落來个治療方式。 好，勞力醫生。